ำ ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ง ไม่ใช่ดวงพาดี ร่ำรวยมั่งมี เพราะเราดีกว่าดวง ลองทำไม่ดี ดูสิมัวจะพึ่งดวง ชีวิตจะร่วง เจอกับทุกข์ตรอมตรม ดวงดึงไม่ดึง ให้เราพึงขยัน ต้องมีสักวัน สวรรค์ลอยมาให้ชม ตัวคุณและฉัน ไม่ฝันแล้งๆ ลมๆ คนเขาจะชม ว่าเราไม่ง้อดวง หว่านพืชอย่างไรก็ได้เช่นนั้น หากคอยคืนวัน ชีวิตเราท่านน่าห่วง มีหนึ่งสมอง สองมือยื้อได้ทั้งปวง ฟ้าหรือจะห่วง ในความสำเร็จของเรา เราดีกว่าดวง อย่าให้ดวงพาดี เรามีศักดิ์ศรี ไม่ใช่คนโง่เขลา อบายมุขมากมายอย่าไปมัวเมา ทำดีเติมเข้า เพื่อให้เราเหนือดวง หว่านพืชอย่างไรก็ได้เช่นนั้น หากคอยคืนวัน ชีวิตเราท่านน่าห่วง มีหนึ่งสมอง สองมือยื้อได้ทั้งปวง ฟ้าหรือจะห่วง ในความสำเร็จของเรา เราดีกว่าดวง อย่าให้ดวงพาดี เรามีศักดิ์ศรี ไม่ใช่คนโง่เขลา อบายมุขมากมายอย่าไปมัวเมา ทำดีเติมเข้า เพื่อให้เราเหนือดวง ธคุณวางไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สาบารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านธรรมะในชีวิตประจ๋ำวัน ตางสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM ความถี่ 96.00 เมกะเฮิรตซ์ โดยก๋านควบคุมดูแลของมูลนิธิพระครูบายังคงสามัคคีจะก๋านกุศล ส่งสัญญาณลิงก์สัญญาณจากวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจ๋ำตำบลมะกอก อาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานหน่วยอบรมประชาชนประจ๋ำตำบลมะกอก เบอร์โทรศัพท์ 061-547-6539 061-547-6539 ได้ฮับเมตต๋าจากผู้จัดก๋านและต้านผู้อำนวยก๋านสถานี ต้านพระครูปลัดสุรเดช สิริสุวรรณโณ ต้านเจ้าอาวาสวัดยางกวง ต้านผู้อำนวยก๋านวิทยุคลื่น 96 น้อมเกณฑ์เวรถวายเวลาหื้ออาตมาภาพ น้อมนำเอารายก๋านนี้มาอู้อาจ๋าอรรถาธิบาย ประคับประคองฉลองศรัทธาแก่บรรดาต้านสาธุชนผู้ฟัง เป๋นประจ๋ำ บ่ายวันจันทร์ 14 นาฬิกา เถิง 15 นาฬิกา วันพฤหัสบดี 12 นาฬิกา เถิง 13 นาฬิกา เตี้ยงวันเถิงบ่ายโมง วันศุกร์สุดสัปดาห์ ก็ 8 โมง 5 นาที เถิง 9 โมง เป๋นประจ๋ำ 3 วัน 3 เวลา น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ ก็สามารถรังสรรค์เลือกสรรเอาสิ่งตี้ดีตี้เป๋นมังคละ ในก๋านตี้จะได้เป๋นประทีปธรรมนำชีวิต หื้อเฮาต้านตังหลายทุกคนสร้างสิ่งตี้ดีตี้งาม ด้วยความเป๋นพุทธะ คือผู้ฮู้ เป๋นผู้ตื่น เป๋นผู้เบิกบาน เป๋นลำดับกั๋นอยู่แล้ว ฉะนั้นญาติโยมต้านผู้ฟังทุกท่าน น้ำธรรมกำสอนเป๋นส่วนตี้ทำหื้อเฮาต้านตังหลายได้อรรถาธิบายมา ญาติโยมต้านผู้ฟังตังหลาย บ่เต้าแต่นั้น ญาติโยมต้านผู้ฟังทุกท่าน เหตุแห่งความเจริญเฮาก็ทราบกั๋นดี เหตุแห่งความเสื่อมเฮาก็ย่อมจะต้องป้องกั๋นเอาไว้ เหตุแห่งความเสื่อมจากหยัง จากร่างก๋าย ในอิริยาบถเป๋นต้นว่ายืน เดิน นั่ง นอน กิ๋น ดื่ม ทำ พูด คิด ก็เป๋นสิ่งตี้สมควร เป๋นระลอกระยะระยะนะ ซึ่งประจักษ์มาแต่ตั๋ว ต๋ามตี้ได้พรรณนาอรรถาธิบายตั้งแต่ต้น ก็เป๋นเพียงขั้นปริยัติคือศึกษา คือก๋านเฮียนฮู้เท่านั้น ยังบ่สามารถจะทำหื้อเป๋นคนดีได้ เพราะก๋านศึกษาเล่าเรียนหรือก๋านสดับฮับฟังบัณฑิตชนคนผู้ฮู้ จ๋นเกิดความฮู้ขึ้นนั้น เป๋นอุบายเรืองปัญญาทำหื้อคนฉลาด ยังบ่จัดเป๋นคนดีเพราะได้ฮับความฮู้เสมอไป เพราะบางคนมีความฮู้เล่าเรียนเขียนอ่านมานัก ระดับ ป.ตรี ป.โท ป.เอก ก็บ่สามารถบริหารต๋นหื้อรอดป๊นจากความชั่วเสียหายได้ อย่างตี้เปิ้นบอกเอาไว้กั๋นบ่อยๆ ว่า มีความรู้ท่วมหัว เอาตัวไม่รอดนะ มีความรู้ท่วมหัว เอาตัวไม่รอด ก็คือก๋านศึกษา มีคุณวุฒิ มีคุณภาพ เอาก๋านศึกษามาแจกแจงแยกแยะ บางทีก็เข้าใจ๋ อู้ง่าย ฟังง่าย ปฏิบัติง่าย ชีวิตเรียบๆ ง่ายๆ แต่ไม่มักง่าย บางคนก็ทำเป๋นกิจลักษณะเจ้ายศเจ้าอย่าง อันนั้นก็บ่ได้ อันนี้ก็บ่ดี เข้าทำนองกำเมืองเปิ้นบอกว่า ขี้ใส่น้ำก็กั๋วจระเข้ ขี้ใส่บกก็กั๋วเสือ เอาไปเอามา เอาเข้าเอาเข้า บ่จ้างบ่เป๋น ทำอะหยังก็บ่ถูก กั๋วเปิ้นว่า กั๋วเขาว่า เยียะหยังเป๋นบ่ถูกบ่เถือ บ่เข้าท่าเข้าทาง คือทำไม่เป็น เอาเขามาว่า เอาฮู้ดังหื้อเปิ้นหายใจ๋ ยืมฮู้ดังหื้อเปิ้นหายใจ๋พ่อง อะหยังพ่องเนี่ย เอาตั๋วบ่รอด เปิ้นก็ว่าไว้เหมือนกั๋น เพราะฉะนั้นคนเฮาจะดีได้ก็ต้องอาศัยมีความฮู้ดี คือฮู้ว่าอะหยังดี อะหยังบ่ดี ฮู้ตางได้ ฮู้ตางเสีย และต้องประพฤติดี คือทำแต่ความดีจ๋นสุดความสามารถ และความชั่วอย่างเด็ดขาด จึงจะได้ผลแห่งความดีสมปรารถนา แถมประการนึ่ง ผู้ที่ต้องการเป๋นคนดี คนเจริญ มีความสุข ปราศจากความตุ๊กข์ ว่าโดยหลักปฏิบัติ จะต้องประกอบด้วยคุณลักษณะสามประการ ฮู้ดี ฮู้ชั่ว รักดี เกลียดชั่ว ทำแต่ความดี ละความชั่ว จ๋นสุดความสามารถ ท่านสาธุชน ท่านผู้ฟังตังหลาย พึงทำมนสิการไตร่ตรองเถิงก๋านดำเนินชีวิตของตั๋วเฮาต้านตังหลายเองว่า ตี้ล่วงมาแล้วเฮาทำก๋านบริหารชีวิตของเฮาเป๋นประการใด เฮาได้ยึดถือปฏิบัติสามประการนี้เป๋นอันดีหรือประการใด เฮาฮู้ดีฮู้ชั่ว มีจิตใจ๋ฮักดีเกลียดชั่ว ทำแต่ความดีละความชั่ว เป๋นปกติเสมอมา ทำได้บริบูรณ์ดี แล้วก็จงปลื้มปีติยินดีในคุณงามความดีของตน และจงพยายามฮักษาความดีนั้นไว้ยังอยู่ และเพิ่มเติมหื้อเจริญขึ้น เจริญขึ้นสืบไป ถ้าหากขาดตกบกพร่องไปพ่อง พึงเพิ่มเติมหื้อบริบูรณ์ได้ในก๋านต่อไป ถ้าหากบางคนบ่เกยทำเช่นนี้มาก่อนเลย โดยที่สุดแม้จะยังบ่เกยกึ๊ดมาก่อนก็ดี จึงถือว่าเป๋นความผิดพลาดอันจะเป๋นครูตี้สอนหื้อทำความดีต่อไป เพราะฉะนั้นท่านสาธุชนคนดีตังหลาย คนดีงามตังหลาย จงเริ่มต้นปรับปรุงส่งเสริม เติมแต่งก่อสร้างโครงสร้างชีวิตของตนของตนแต่ละคน โดยวิธีปลูกฝังจิตใจ๋ของตนหื้อเป๋นคนดี ฮู้ดีฮู้ชั่ว รักดีเกลียดชั่ว ทำดีแต่ความดี และทำแต่ความดีละความชั่วโดยเด็ดขาด นับแต่บัดนี้เป๋นต้นไป เมื่อทุกคนปฏิบัติได้ดังนี้ จื้อว่าไม่เสียเวลามานั่งฟังน้ำฟังธรรมเปล่าประโยชน์ จื้อว่าบ่เสียทีตี้ได้เกิดมาเป๋นมนุษย์ มาพบพระพุทธศาสนา พร้อมทั้งจะได้รับความสุขความเจริญ แก่ตนและส่วนรวมต๋ามตี้เฮาประพฤติปฏิบัติได้ ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย รายการธรรมะในชีวิตประจำวัน อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ก็น้อมนำเอารายการนี้มาอู้มาจ๋าอธิบายหื้อญาติโยมได้ยินได้ฟัง เป๋นอุทาหรณ์สอนใจ๋ เป๋นอาหารใจ๋กับทุกคน ตี้เป๋นสันนิบาตตานข้าว ถวายความอุปถัมภ์ วัดวาอาราม วัดวาอาวาส สำนักสงฆ์ ตี้พักสงฆ์ ยิ่งช่วงนี้เป๋นช่วงแห่งเทศกาลอาสาฬหปู๋จา จักเข้าพรรษาแล้ว เทศกาลก๋านถวายชุดหลอดไฟฟ้า ชุดเทียนพรรษา ผ้าอาบน้ำฝน ของสมควรแก่สมณะบริโภคใจ๊สอย เป๋นต้นว่าสบู่ ยาสีฟัน ผ้าอาบน้ำฝน ผ้าเช็ดตั๋ว เครื่องใจ๊ในก๋านบริหารสมณกิจ สมณวิสัย ก็เริ่มกั๋นแล้ว เดือน 10 เหนือ ผ่านเข้ามาเป๋นเดือน 10 ตี้ 2 ขึ้น 3 ค่ำ วันนี้เป๋นวันจันทร์ วันตี้ 24 แล้วก็วันอาสาฬหปู๋จา เมื่อตะวานี้อาตมาภาพได้เดินทางไปถวายชุดหลอดไฟฟ้า ชุดเทียนพรรษา ของสมควรแก่สมณะบริโภค ผ้าอาบน้ำฝน สัปปะเยื่องเครื่องครัวตานตังหลาย ในอำเภอลอง จังหวัดแป้ ณ วัดบ้านปง ตำบลผาหมอก อำเภอลอง จังหวัดแป้ จุดตี้นึ่งมีอยู่สามวัด มีวัดบ้านปง วัดบ้านอิม วัดนาสาร ตำบลผาหมอก อำเภอลอง เป๋นจุดตี้นึ่ง จุดตี้สองตี้อำเภอวังชิ้น จังหวัดแป้ เป๋นจุดตี้สอง ณ วัดสำริดธิบุญ วัดพระธาตุพระกับ และวัด ห้าง วัดนาห้างเนาะ สามวัดเป๋นจุดตี้สอง ในท่านพระครูวิจิตรธรรมสาธก ท่านเจ้าคณะอำเภอวังชิ้น เป๋นลูกศิษย์ลูกหาวัดพระพุทธบาทตากผ้า เป๋นเจ้าคณะอำเภอ มีโรงเรียนปริยัติธรรมตี้หั้นตวย วัดเก่าวัดแก่พอสมควร จุดตี้สามตี้อำเภอเถิน จังหวัดลำปาง ณ วัดแม่ปะดอย วัดแม่ปะหลวง และวัดต้าบะเกวน นี่ตำบลปะหลวง อำเภอเถิน เป๋นจุดตี้สอง ไปตะวานี้รถสองกั๋น คนไปตึงคนตึงของ รถสองกั๋น คน 10 คน ท่านรูปเนาะ ไปถวายเป๋นเรียบร้อย ปัจจัยตี้ญาติโยมรวบรวมมาถวาย คนละเล็กคนละน้อยเป๋นลำดับมา ได้ถวายวัดละ 2,000 กว่าบาท แบ่งเฉลี่ยกั๋นไปต๋ามตี้ญาติโยมฮอมกั๋นมา อันนี้เป๋นภาระหน้าตี้ แป่งกั๋น อยู่กั๋นอย่างปี้ มีสิ่งใดสิ่งนึ่ง จุนเจือจ้วยเหลือกั๋นในวัดตี้อยู่ไก๋ความเจริญ บ่เถิงกับอนาถาไร้ตี้พึ่งนะ ขนาดก๋าง ขนาดก๋าง บ้านเปิ้นมีเป๋นบ้านโต้งเมืองนา บ้านป่าเมืองเขา น้ำห้วยน้ำดอยไหลโละโละละละ มีอาหารก๋านกิ๋นเป๋นทัศนียภาพตี้บ่เก่าบ่เกื้อ ดังเจ้นบ้านเฮาตะก่อน ตะก่อน บ้านโป่งนี่เป๋นแหล่งผลิตหน่อไม้นะ เป๋นแหล่งผลิตหน่อไม้ เป๋นส่งหน่อไม้มากาดหลวงละ เจียงใหม่เฮานี่เยอะๆ นะ ปฏิบัติไปต๋ามกฎกติกาตี้กระทรวงมหาดไทยเนาะ ทำอยู่ในกฎ เฮาเปิ้งพระบรมโพธิสมภาร เปิ้นมีกฎกติกาในสังคม เฮาก็ทำกั๋นไปนั้น สำหรับวันตี้ 18 ถ้าท่านอาจ๋ารย์พระมหาพิษณุ เปิ้นบ่มีเหตุก๋ารณ์ยกเลิกหรืออย่างใดอย่างนึ่ง ญาติโยมตี้จะมากับคณะตี้วัดสันป่ายางหลวง และวัดหนองตองก็คงจะได้รับก๋านแจกมะม่วงแผ่นเป๋นคอฟฟี่เนาะ ได้จัดเอาไว้ ถ้าท่านไปกับกลุ่มท่านพระมหาพิษณุ บ่าย 2 โมงจัดปะกั๋นตี้วัดสันป่ายางหลวง เป๋นจุดตี้นึ่ง ปี๋ตี้แล้วก็ได้ไปร่วม ปี๋นี้ก็เจ้นเดียวกั๋น สิ่งใดสิ่งนึ่งตี้ตุ๊เจ้าป่าซาง ปี้น้องอำเภอป่าซาง บ้านโฮ่ง โหล่งลี้ ปี้น้องตระปูนสามารถจ้วยกั๋นได้ ก็จะจ้วยกั๋นไป เพราะฉะนั้น ปี้น้องตางเจียงใหม่ถ้ามาสายคลื่น 96 ส่วนแห่งท่านอาจ๋ารย์มหาพิษณุก็ปะกั๋นตี้วัดสันป่ายางหลวงจุดตี้นึ่ง ฮับมะม่วงแจกจากป่าซางบ้านโฮ่งนะ ได้เน่อ แล้วก็จุดตี้สองวัดหนองตอง ในท่านพระครูอาทรวิสุทธิคุณ วัดสันป่ายางหลวงนี่ก็ท่านพระครูปัญญาธรรมวัฒน์ ครูบาอินทร ต๋อนเจ๊าๆ ก็ฟังตี 4 เถิงตี 5 ซึ่งเป๋นพระมหาเถระผู้ทรงศีลสุตาธิคุณเป๋นลำดับ เหตุนั้นเฮาอาศัยพระผู้ใหญ่ พระอริยสงฆ์ผู้เดินทางล่วงหน้าไปก่อน เฮาคนรุ่นหลัง รุ่นลูกรุ่นหลานรุ่นเหลนก็ทำเอาดีตี้ดี เพราะมีต้นแบบ มีต้นคิด มีต้นไม้ มีต้นน้ำ มีต้นทุนสร้างบารมี หื้อเกิดกับตั๋วกับต๋น อย่างตี้เปิ้นบอกว่าทำบุญหยาดน้ำ กิ๋นตานหลวงหลาย จักได้สบาย เกิดสุขปายหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน สิ่งละอันพันละน้อย ถ้าเฮาอาถ้อยทีถ้อยอาศัย จ้วยเหลือจุนเจือกั๋นไป คนเฮานั้นมันบ่แน่ บางทีบางครั้งต๋ามีหน้า ผ่อหน้าบ่หันนะ จ้วยเหลือจุนเจือกั๋นไป เต้าตี้เฮาจ้วยกั๋นได้ ชีวิตต้องสู้ เปิ้นว่าสัตว์ในโลกหนา ต่างหาเลี้ยงต๊อง จ๋ำเป๋นจักต้องดิ้นรนขวนขวาย เส้นทางจีวิตจากเกิดเถิงต๋าย บ่เต้ากั๋นนาย พ่องยาวพ่องสั้น ต้องหาเลี้ยงตั๋ว หื้อป๊นอยากกั้น ห้อมไผตังมันบ่ไร้ แมงบ้งหนอนเพี้ย ไซซอนใบไม้ เซาะหาเลี้ยงไส้คนเดียว ตังหนูหนูแทะ งัดแงะเจื้อกเกลียว ตังไหน่ไหน่เตียว เลาะเลี้ยวล่นข้าม อาวุธของปู๋ มีอยู่ตี้ก้าม หากิ๋นงมซามหนีบจก ตื่นเจ๊าขึ้นมา หมู่ก๋าหมู่นก ผกโผออกบ้านหังนอน เกาะต๋ามกิ่งไม้ เซาะไซ้กิ๋นหนอน จิฮีดแมงจอน ไซซอนแขหญ้า คนเฮาเหมือนกั๋น ขยันทั่วหน้า เยียะสวนไฮ่นาก่อนนัก พ่องปลูกบ่าแต๋ง ฟักแฟงแมงลัก ปลูกผักปลูกข้าว ลำไยบ่าม่วง ลิ้นจี่ ป้อก๊าแม่ก๊า ก่อหน้าอิดใจ๋ ตื่นเจ๊าก็ไปขายของแล้วเจ้า ขายจิ๊นขายป๋า ขายยาขายเหล้า ขายแผ่วบ่าเต้าหน่อไม้ พ่องขายของกิ๋น พ่องขายของใจ๊ หาเลี้ยงต๊องไส้ก๋ายา คนเสียงม่วนเพราะ อย่างครูบาอาจ๋ารย์ทุกต๋นนั้นหนา ตื่นเจ๊าก็มาจัดรายก๋านธรรมะหั้น อ่านค่าวเปิดเพลงกล่อมขวัญจาวบ้าน หื้อสุขสำราญค่ำเจ๊า พ่องมีเงินหลายเป๋นนายทุนเก๊า ต๋ำแหน่งเป๋นเจ้าโฮงงาน ยังต้องตื่นเจ๊าเข้าไปสั่งก๋านตรวจตราอาคาร ติดต่อหั้นนี่ คนงานท้อถอยก็คอบจ้ำจี้ ตรวจข้อบัญชีจ่ายฮับ พ่องก็เป๋นยามแบกค้อนเฝ้าทรัพย์ หื้อกับคนจ้างนายงาน นักเต้นนักฮ้องข้าราชก๋าน หมอพยาบาลมีก๋านหมดเจ้า พ่องขับรถยนต์วิ่งออกวิ่งเข้า ฮับเอาโดยสารกับลูกก๊า พ่องก๋ายพิก๋านสังขารเหนื่อยล้า ต๋าบอดต๋าฝ้าฟางตวย ยังต้องตื่นเจ๊าไปเซาะขายหวย เอิ้นใผใค่รวยจ้วยซื้อจิ่มเจ้า แต่ว่าคนขายจักต๋ายกั้นเข้า ถ้าหากหมู่เฮาบ่ซื้อ อยู่อย่างขัดสนอดมื้อกิ๋นมื้อ ใผบ่ยื่นหื้อบ่ดาย เลยต้องไปฮับลอตเตอรี่ขาย เรื่องสุขสบายใผบ่ต้องอู้ เมื่อเกิดเป๋นคนมันก็ต้องสู้ ไปต๋ามฮ่อมฮูตั๋วนั้น หื้อหมั่นปรับปรุงสูงขึ้นเตื้อจั๊น บ่ได้โดดขั้นเนินนาย หากวิดบ่ป๊นจักล่นมาต๋าย หื้อได้อับอายปี้น้องจาวบ้าน ถูกเขาเหยียดหยามซ้ำเติมต่อต้าน อายวงวานปี้น้อง เยียะมอกปอแฮง แก๋งมอกปอต๊อง ฮู้จักแต่งย่องปอดี คนเฮาสุดท้ายต่างต๋ายเป๋นผี ทรัพย์สินใผมีเอาไปบ่ได้ ตางจีวิตเฮามันยาวไก๋ใก้ ก็เกิน 100 ไปบ่นัก คนอยู่ 100 ปี๋มีแต่แก่งัก ลัก พักก่องก้มงมก๋าน ก๋ายเป๋นภาระของลูกของหลาน ตุ๊กข์ทรมานสังขารเตี้ยหั้น อยู่ยาวตุ๊กข์ยาว อยู่สั้นตุ๊กข์สั้น กรรมใผเวรมันแบบนี้ เกิดมาเปื้อต๋าย บ่ได้หลีกลี้ ลอกคาบอยู่นี่จีรัง เพราะว่าจีวิตเป๋นอนิจจัง ย่อมเน่าผุพังไปต๋ามกั๋นเจ้า เถิงเกิดมาจ๋นทนไปอย่าเศร้า แถมบ่เมินเฮาก็ป๊นอนิจจัง ไว้เต้าอี้ก่อนแลนายเหย ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย ขณะนี้ส่วนแห่งอำเภอป่าซาง วัดพระพุทธบาทตากผ้า และวัดจังกำ ฝนตกแรงมาก พายุลมกระหน่ำอย่างแรงๆ วันนี้ก็สมสมัยได้เวลา ต้องสุมาอภัยบ่ได้เปิดสายหน้าไมค์ ไฟฟ้ามันดับ ทั้งนี้ทั้งนั้นก็ขออาราธนาเอาคุณพระแก้วเจ้าสามประการ พุทโธ เม นาโถ พระพุทธเจ้าเป๋นตี้เปิ้ง ธัมโม เม นาโถ พระธรรมเจ้าเป๋นตี้เปิ้ง สังโฆ เม นาโถ พระอริยสังฆเจ้า สมมุติสังฆเจ้าเป๋นตี้เปิ้ง มาตาปิตโร เม นาโถ ป้อแม่เป๋นตี้เปิ้งของเฮาตั้งแต่แรกเริ่มเดิมที คุณูปการโร เม นาโถ ครูบาอาจ๋ารย์เป๋นตี้เปิ้งของเฮา ไปใจ้ใจ้อยู่สวัสดี สรีทีฆา อายุมั่นยืนยาว จุแน่น้อยจายญิงนั่นจุ่งจักมี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน อนุโมทนา